더울 땐 불 안 쓰는 요리가 최고죠. 전자레인지로 금방 만들 수 있는 두부 레시피 알려드릴게요. 오이를 반갈라 얇게 썰어주세요. 크래미는 칼 옆면으로 결따라 밀어주세요. 볼에 손질한 재료 담고 저당 케첩 3스푼, 비건 마요 1스푼, 알룰로스 2스푼, 레몬즙 1스푼을 넣고 잘 섞어줄게요. 키친타올 깔고 두부 물기를 제거한 후 전자레인지에 2분 돌려줄게요. 식힌 두부를 잘 으깨고 물기를 한 번 더 빼주세요. 양념한 크래미를 듬뿍 올려주세요. 후추 톡톡, 스리라차 소스도 뿌려주세요. 고소한 두부랑 크래미가 정말 잘 어울려요.